తూర్పు గోదావరి జిల్లా అనపర్తి నియోజకవర్గం పెద్దపూడి మండలంలో ఇటీవల కురిసిన భారీ వర్షాలకు ముంపుకు గురైన G.Mamidada, పెద్దాడ మరియు పెద్దపూడి గ్రామాల్లో పంట పొలాలను స్థానిక శాసనసభ్యులు డాక్టర్ సత్తి సూర్యనారాయణ రెడ్డి అధికారుల బృందంతో కలిసి పరిశీలించారు. ఈ సందర్భంగా శాసనసభ్యులు మాట్లాడుతూ పంట నష్టపోయిన రైతులను ప్రభుత్వం తరపున ఆదుకుంటామని, అధిక వర్షాల వల్ల దెబ్బతిన్న పంట నష్టం అంచనా వేసి రైతులను ఆదుకోవాలని రెవెన్యూ వ్యవసాయ అధికారులకు సూచించారు. ఈ కార్యక్రమంలో పెద్దపూడి ZPTC శ్రీమతి Pepakayala Venkatalakshmi Venkataramana, పెద్దపూడి మండల పరిషత్ అధ్యక్షురాలు Ketha Tulsi, Srinivas, Annavaram Satyanarayana Swamy దేవస్థానం మెంబర్ Moka Suribabu, రాష్ట్ర కార్యదర్శి Addanki Mukteshwara Rao, Vendra గ్రామ సర్పంచ్ Kosuri Srinivas, కార్యకర్తలు మరియు తదితరులు పాల్గొన్నారు. వ్యవసాయం గిట్టుబాటు లేక మరి వ్యవసాయం చేసేవాళ్ళే తక్కువైపోయిన ఈ రోజుల్లో మరి ఈ అకాల వర్షాల వల్ల చేతికి అంది వచ్చిన పంట పూర్తిగా ఈ వర్షంతో పూర్తిగా దెబ్బతినడం, అదేవిధంగా మరి ఏమైతే రైతులకు నష్టమైందో గతంలో జగన్మోహన్ రెడ్డి గారు పోయిన సంవత్సరం మరి చాలా వరకు కూడా ఈ క్రాప్ ఇన్సూరెన్స్ కవర్ అయ్యేలాగా, అదేవిధంగా ఇన్పుట్ సబ్సిడీ కూడా వేయడం జరిగింది. రికార్డు స్థాయిలో జిల్లాలోనే అత్యధికంగా పెదపూడి మండలంలో మరి క్రాప్ ఇన్సూరెన్స్ నష్టపరిహారం కింద రావడం జరిగింది. గతంలో అయితే ఇన్సూరెన్స్ ప్రీమియం కట్టిన రైతులకే వచ్చేది. జగన్మోహన్ రెడ్డి గారి అధికారంలోకి వచ్చిన తర్వాత ప్రీమియం కట్టకపోయినా, అంటే ప్రభుత్వమే వారి ప్రీమియం కడుతుంది, ప్రతి రైతుకి కూడా నష్టపోయిన ప్రతి రైతుని కూడా ఆదుకోవాలనే ఉద్దేశంతో మరి ఇన్సూరెన్స్ కవరేజ్ జరుగుతూ ఉంది. ఇప్పుడు కూడా మరి తొందరలోనే దీనిపైన ఎన్యూమరేషన్ జరిగి ఈ అధికారులందరికీ కూడా మరి ఆదేశించడం జరిగింది, వ్యవసాయ అధికారులకి. అదేవిధంగా వ్యవసాయ శాఖ మంత్రి శ్రీ కన్నబాబు గారు కూడా వ్యవసాయ అధికారులను ఆల్రెడీ ఆదేశించడం జరిగింది. ఎక్కడెక్కడైతే పంట నష్టం జరిగిందో అక్కడ ఆల్రెడీ ఎన్యూమరేషన్ కూడా స్టార్ట్ చేయమని చెప్పడం జరిగింది. రానున్న రోజుల్లో మరి రైతులకి జరిగిన నష్టాన్ని పోడ్చడానికి ప్రభుత్వ పరంగా చేపట్టే చర్యల గురించి కూడా ముఖ్యమంత్రి గారు చేపడతారని ఈ సందర్భంగా తెలియజేస్తున్నాను. ఏది ఏమైనా ప్రభుత్వం ఎంత సాయం చేసినా కూడా రైతులకు ఇప్పుడు జరిగిన నష్టాన్ని పోడ్చలేనిదిగా మాత్రం మనం చెప్పవచ్చు. ఏం చేద్దంటే పెట్టుబడి అంతా అయింది, పంట చేతికి వచ్చిన టైంలో ఈ రోజున ఏం చేద్దామన్నా కనీసం కూలి ఖర్చులు కూడా రాని పరిస్థితి రైతులకి మరి రకంగా. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ టు BCN Telugu News. Please like, share and subscribe to BCN Telugu News.